గెలిచిన 7 క్వింటాలు వచ్చిన ఒక్కసారి ఇంకోసారి వేస్తే ఇంకొక 7 క్వింటాల దాకా వచ్చే అవకాశం ఉంది. 40 నుంచి 50, 60 కాయల దాకా వచ్చింది. కాబట్టి వేదా ప్లాటినం సీడ్ కూడా బాగానే ఉంది. ఆగండి అటువైపు నుంచి లేండమ్మా, అటువైపు నుండి లేండి. కానీ దయచేసి ప్లీజ్ కొట్టే వాళ్ళు ఉంటే లేదు. పోనీయండి దయచేసి వెళ్ళనియండి. లేదు ఎవరైనా ధైర్యం చేస్తుంటే చేయండి కానీ వద్దు. రండి